ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުވެސް މި ހުންނަނީ ވަރަށް ބޮޑަށް ހައިރާންވެފަ، ކުއްލިއަކަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވީމަ. ރައީސް މުޙައްމަދު ނަޝީދަކީ އެހާ ފިނޑި ބޭފުޅެއް ނޫން. އެބޭފުޅާއަކީ ވަރަށް ހިތްވަރުގަދަ، ވަރަށް ވަރުގަދަ އަޒުމެއް ގެންގުޅުއްވާ ބޭފުޅެއް. ފިނޑި ބޭފުޅެއްނަމަ، މިއަށްވުރެ މާ ކުރިން އިސްތިއުފާ ދެއްވާފީސް. އަޅުގަނޑުގެ ރައްޓެހިން، ވަރަށް ގިނަ ރައްޓެހިން ދައްކާ ވާހަކައެއް އެއީ. 30 އަހަރު ދުވަހުގެ އާއިލީ ޚުދްމުޚްތާރު ވެރިކަމެއްގެ ފަހުން ދެން ވެރިކަން ކުރޭ ބޭފުޅަކަށް ވަރަށް އުނދަގޫވާނެ. މުޙައްމަދު ނަޝީދު ނޫން އެހެން ބޭފުޅަކު އެ މަގާމުގަ ހުންނެވި ނަމަ، އަޅުގަނޑު ދަންނަވާނީ އެއް އަހަރުވެސް ނުވާނެ އެ ބޭފުޅަކު އިސްތިއުފާ ދެއްވާފަ ވަޑައިގަންނަވާނެ. އެ ހުރިހާ ފިއްތުންތަކާ އެކީގަ އެ ބޭފުޅާ އެ ވެރިކަން ކުރައްވަމުން ވަރަށް ރަނގަޅަށް ގެންދަވާ ހުއްޓާ ކުއްލިއަކަށް އިސްތިއުފާ ދެއްވީމަ އަޅުގަނޑު މި ހުންނަނީ ހަމަ ހައިރާންވެފަ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ބައެއް ފޮޓޯތައް ދައްކާލަން ބޭނުން. މި ފޮޓޯތަކުގެ ޒަރީއާއިން އަޅުގަނޑުގެ ވާހަކަ ކުރިޔަށް ގެންދާނެ. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދައްކާލަނީ މި ފޮޓޯ. އާދެ، މީ ފެބްރުއަރީ 7 ވަނަ ދުވަހު އޭރު ރައީސް މުޙައްމަދު ނަޝީދު އަދި އިސްތިއުފާއެއް ނުދެއްވާ. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ދެކަމެއް އެބައޮތް. އެންމެ ފުރަތަމަ މިހިރަ ނޫކުލައިގެ ޔުނިފޯމް އަޅުއްވައިގެން ހުންނެވި ޕޮލިސް ބޭފުޅާ. އެ ބޭފުޅާ އެ ވިދާޅުވަނީ، މީގެ ވީޑިއޯ ވެސް ތިބޭފުޅުން ދެކިވަޑައިގެންފަ އޮންނާނީ. އެ ބޭފުޅާ ވިދާޅުވަނީ، އަބްލޯ ސޯޔާ، ނާޒިމް ސޯޔާ މިތާ އެބަ ތިއްބޭ. އަބްލޯ ސޯޔާ އެ ވިދާޅުވަނީ އަބްލޯ ރިޔާޒްގެ ވާހަކަ. ނާޒިމް ސޯޔާ މިތާ އެބަ ތިއްބެވި. އެހެން ވިދާޅުވެފަ، އެބޭފުޅާ ގެންގުޅުއްވާ މައިކު މި ދެއްވަނީ އިރުކޮޅަކުން ނާޒިމް ސޯ އަތަށް. ދަންނަވަންތޯ، އެ މައިކަކީ އެއީ އެބޭފުޅާގެ އަމިއްލަ އެއްޗެއް ނޫނޭ. އެއީ ސިފައިންގެ އެއްޗެއް. އެ މައިކެއް ނުދެވޭނެ ކޮންމެ ކޮންމެ މީހަކަށް. ހިތު ހުރިހާ މީހަކަށް އެ މައިކެއް ނުދެވޭނެ. ތިބޭފުޅާ ވާހަކަ ދައްކާށޭ، ތިބޭފުޅާ ވާހަކަ ދައްކަވާށޭ، ތިބޭފުޅާ ވާހަކަ ދައްކަވާށޭ، އެހެން ކިޔާ އެހެނެއް ނުހެދޭނެ. އެއީ ގޯހެއް، އެއީ ކުށެއް. އެހެންވީމާ، އެންމެ ފުރަތަމަ އެ ވިދާޅުވީ އަބްލޯ ސޯއޭ، ނާޒިމް ސޯއޭ. އެހެން ބުނީމާ، އެ ސޯއޭ މި ކިޔަނީ އެ ބޭފުޅާއަށް ވަރަށް މަތީ ފެންވަރެއްގެ ބޭފުޅަކަށް އެޑްރެސް ކުރަންވީމާ އެ ސޯއޭ މި ކިޔަނީ. ކޮމާންޑިން އޮފިސަރަކަށް. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭރު ބައެއް ފުލުހުން ތިބީ ނާޒިމްގެ ކޮމާންޑުގެ ދަށުގަ. މީ ސިފައިންގެ ހުވަޔާ ޚިލާފް ކަމެއް. އަޅުގަނޑު ތިބޭފުޅުންނަށް އަޑުއިއްވާލަދޭނަން ފުލުހުންގެ ހުވާ. އިސްލާމް ދީނާއި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީ ޙިމާޔަތް ކުރުމުގަ ތެދުވެރިކަމާއި އަމާނާތްތެރިކަން މަތީ ދެމިހުރުމަށާއި، ދިވެހި ޤައުމުގެ އަމަން އަމާންކަމާއި ޞުލްޙަ މަޞްލަޙަކަން ދަމަހައްޓާ، ދިވެހި ދައުލަތާއި ވެރިންނާއި، ރައްޔިތުންނާއި މުދާ ޙިމާޔަތް ކުރުމުގަ ހަށިގަނޑާއި ފުރާނައިން ޤުރުބާންވުމަށް ކެރިހުރެ މާތް ﷲ ގަންދީ ހުވާކުރަމޭ. އެބޭފުޅުން ހުވާކުރައްވައިގެން އެތިބީ ދައުލަތާއި ވެރިންނާވެސް ޙިމާޔަތް ކުރަން. އެދުވަހު އެބޭފުޅުންނަށް އެކަމެއް ނުކުރުއްވާ. އެއީ އެބޭފުޅުންގެ ހުވަޔާ ޚިލާފްވި ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެވަނަ ޕޮއިންޓަކީ، ނާޒިމް. ނާޒިމް އެ ހުންނެވީ އެ މައިކް ހިއްޕަވައިގެން. ނާޒިމަކީ އެ ދުވަހު ސިވިލިއަނެއް ގޮތަށް ހުންނެވި ބޭފުޅެއް، ހަމަ ތިބޭފުޅުންހެން އާދައިގެ މީހެއް އިނގޭތޯ. އެބޭފުޅާ މި ވިދާޅުވަނީ ކީކޭތޯ؟ އެބޭފުޅާ މި ވިދާޅުވަނީ، ދެންމެ އަޅުގަނޑު މި އައީ ޑިފެންސް މިނިސްޓަރާ އަދި ސިފައިންގެ މަތީ ފަންތީގެ ބޭފުޅުންނާ ބައްދަލުކޮށްފަ. އަޅުގަނޑުމެންގެ ހުށަހެޅުމެއް ހުށަހަޅާފަ. އަޅުގަނޑުމެންގެ ހުށަހެޅުމެއް ހުށަހަޅާފަ. މި ހުށަހެޅުމަކީ އެއްވެސް ޝަރުތަކާ ނުލާ، އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދިނުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ބޭފުޅާ މި ވިދާޅުވާ ބަސްކޮޅުގެ ފުރަތަމަ ތަންކޮޅުގަ އަޅުގަނޑު ބޭނުންވަނީ ހިފާލަން. ނާޒިމް އެ ވިދާޅުވަނީ، ދެންމެ އަޅުގަނޑު މިއައީ. ދެންމެ އަޅުގަނޑު މިއައީ ކޮންތާކަށް ވަދެފާތޯ؟ ތިބޭފުޅުންނަށް މީގެ ޓީވީގެ ޒަރީއާއިން މި މަންޒަރުތައް ފެނިވަޑައިގެންފަ ހުންނާނެ. ދެންމެ އަޅުގަނޑު މިއައީ ސިފައިންގެ އެންމެ މަތީ މަރުކަޒަށް ވަދެފަ. ދެންމެ އަޅުގަނޑު މިއައީ އާދައިގެ ހެދުމެއް އަޅައިގެން ހުރެ އާދައިގެ މީހެއްގެ ހައިސިއްޔަތުން ސިފައިންގެ އެންމެ މަތީ މަރުކަޒަށް ވަދެފައޭ. އޭނާއަށް ކޮން ހައިސިއްޔަތެއްތޯ އޮތީ އެތަނަށް އެތެރެ ވަންނަން؟ ނުވަދެވޭނެ. އަޅުގަނޑަކަށް ވެސް ނުވަދެވޭނެ. ތިބޭފުޅުންނަކަށް ވެސް ނުވަދެވޭނެ. އަނެއްކާ އޭނަ ނެގޯޝިއޭޓް ކުރަން ކާކުތޯ ހަމަޖެއްސެވީ؟ އޭރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނެވީ މުޙައްމަދު ނަޝީދު. އަޅުގަނޑަށް ޔަޤީން މުޙައްމަދު ނަޝީދެއް ނާޒިމެއް ހަމައެއް ނުޖައްސަވާނެ. އެދުވަހު ދިމާވެގެން އެއުޅުނު އެހާ ބޮޑު މައްސަލަގަނޑެއް ހައްލުކުރަން ނެގޯޝިއޭޓަރަކަށް އެބޭފުޅާ ހަމަ ނުޖައްސަވާނެކަން އަޅުގަނޑަށް ޔަގީން. އެ ކީއްވެގެންތޯ؟ އެއީ ނާޒިމް އަސްކަރީ ތަމްރީން ހޯއްދަވަން ރާއްޖޭން ބޭރަށް ވަޑައިގެން އުޅުއްވަމުން އެތަނުގަ ކުރެއްވި ވަރަށް އެކަށީގެން ނުވާ އަމަލަކުން އެ ތަމްރީން ދެއްވަން ހުރި އެންމެ މަތީ އޮފިސަރު އޭރު ދިވެހިރާއްޖޭގެ ޑިފެންސް މިނިސްޓަރަށް ފޯނު ކުރައްވާފަ ވިދާޅުވި ކަމަށް އަމީން ފައިސަލް ވިދާޅުވަނީ، "He is not fit to be an officer. He is not fit to be an officer." އާދެ، އޭގެ މާނަޔަކީ ނާޒިމަކީ އޮފިސަރަކަށް ވުމުގެ ޤާބިލިއްޔަތުކަން ހުރި މީހެއް ނޫނޭ. އެވަރު މީހަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލެއް ނުކުރައްވާނެ މިކަމުގަ ނެގޯޝިއޭޓް ކުރާކަށް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ނާޒިމް އެހެރީ ވަރަށް ބޮޑު ކުށެއް ކުރައްވައިގެންނޭ. ދެން އަނެއްކާ އެ ވިދާޅުވަނީ ތިމަންނަ މިއައީ ޑިފެންސް މިނިސްޓަރާ މަތީ ފަންތީގެ ޖެނެރަލުންނާ ބޭފުޅުންނާ މަޝްވަރާ ކުރައްވާ. ކާކުތޯ މީނާ މިކަންތައް ހަވާލު ކުރީ؟ ކީއްވެގެންތޯ އޭނާ ހަވާލު ކުރަން؟ މީ ކާކުތޯ؟ އެއްވެސް މީހެއް ނޫނޭ މީކީ އިނގޭތޯ. މީނައަކަށް އެހެނެއް ނުހެދޭނެ. ގޮސް އެތަނަށް ހަމަ ވަދެގަނެގެން އޭނަ ބޭނުންހާ ބަޔަކާ ނެގޯޝިއޭޓްކޮށް ހަދައިގެން އޭނަ ބޭނުންހާ ގޮތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ފިއްތައިގެން އައިސް މި ބުނަނީ އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވާށޭ. އާދެ، އެއްވެސް ޝަރުތަކާ ނުލައޭ ބުނީމަ އޭގެ މާނަޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ސިފައިންގެ މަރުކަޒުގެ ތެރޭގަ އިންނަވަނިކޮށް އެބޭފުޅާއަށް ބިރު ދައްކައިގެން އެބޭފުޅާ މަޖުބޫރު ކުރެއްވީ އިސްތިއުފާ ދެއްވަން. ތިބޭފުޅުން ނިކަން ވިސްނާލައްވާ. މިސާލަކަށް މި ކޮޓަރި ތެރޭ މިތާ އިންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ދެން ދެތިން ޖެނެރަލުންނެއް އެބޭފުޅުން މި ފިއްތަނީ ރައީސުލްޖުމްހޫރިއްޔާ. މިތަނު ތެރޭގަ މި ތިބި ހުސް ސިފައިން އެމީހުން ގޮވަމުން މި ގެންދަނީ އިސްތިއުފާ ދެއްވާށޭ، މަރާލާށޭ، ދަންޖައްސާށޭ، މި ހުރިހާ އެއްޗެއް މި ގޮވަނީ ހަމަ ބާރަ ބާރަށް ބިރު ދައްކަން. ބިރު ދެއްކިދާނެ އިނގޭތޯ ބަޑިއެއް ގެނެސްގެން ވެސް. ބިރު ދެއްކިދާނެ ވަލެއް ގެނެސްގެން ވެސް. ކީއްކުރަންތޯ މި ވާގެންނަނީ؟ ވާގެންނަނީ ބަނދެފަ ހަވަރަށް ދޭން. ވަލެއް ގެނެސްގެން ވެސް ބިރު ދެއްކިދާނެ. ކިތަންމެ ގޮތަކަށް ބިރު ދެއްކިދާނެ. އެ ބިރު ދައްކާފަ އައިސް އެ ބުނަނީ އެއްވެސް ޝަރުތެއް ނެތި އިސްތިއުފާ ދެއްވާށޭ. އެހެނެއް ނުބުނެވޭނެ ނާޒިމަކަށް. އެއީ ގޯހެއް. މިހެން ބުނީމާ އަޅުގަނޑުމެންނަށް ކަށަވަރުވޭ އެބަ މަޖުބޫރު ކުރުވީ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އަޅުގަނޑު ތިބޭފުޅުން ދައްކާލަން މި ފޮޓޯއިން ތި ފެނިވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވަން ކާރުކޮޅުގަ ވަޑައިގަންނަވާ މަންޒަރު. ބައްލަވާ، މި ކާރު ވަށައިގެން އެތިބީ ސިފައިން. ވަރަށް ބިރުވެރި މަންޒަރެއް މީ އިނގޭތޯ. އަޅުގަނޑު ކައިރީގަ މިތަނުގަ ތިބި އަޅުގަނޑު ރައްޓެހިން ބުނި އެމީހުން ގޮވި ހަޑި ހުތުރު އެއްޗެހިން ތިމަންނަ މިހިރީ ހައިރާންވެފައޭ. އިސްތިއުފާ ދޭށޭ، މަރާށޭ ކިޔާ ރައީސް ރަޝީދުގެ ކާރުކޮޅުގަ ބޫޓުން ތަޅާ، ކޮއްޕާ، މި ހުރިހާ ކަމެއް ކުރަމުންނޭ މި އިސްތިއުފާ ދޭން ގެނައީ. މީތޯ އާދައިގެ ހާލަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާއަކު އިސްތިއުފާ ދެއްވަން ގެންނަ ގޮތް؟ މިއެއް ނޫނޭ އިނގޭތޯ. މިހެނެއް ނުހެދޭނެ. އަދި ކޮބާތޯ މީގެ އިތުރަށް އިޝާރާތުން ހަޑި ހުތުރު މަންޒަރުވެސް ދައްކާފަވޭ އަތުން. މީ ދެރަކަމެއް އިނގޭތޯ. މިހެނެއް ނުހެދޭނެ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް. މީން ވެސް ދައްކާދޭ އެބަ. މަޖުބޫރުކޮށްގެން ގަދަކަމުން ކަން އެ ގެންދަނީ. މި ފޮޓޯއިން ތި ފެނިވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ކޮޓަރިކޮޅެއް. މި ކޮޓަރިކޮޅަކަށް ކޮންމެ ކޮންމެ މީހަކަށް ނުވަދެވޭނެ. މި ކޮޓަރިކޮޅަށް ވަދެވޭނީ ޚާއްޞަ ހުއްދައެއް އޮވެގެން، ޚާއްޞަ ފާހެއް އޮވެގެން ތިއްބަވާ ބޭފުޅުންނަށް. އަޅުގަނޑަށް އެބަ ފެނޭ މިތަނަށް ނާޒިމް ވެދެވަޑައިގަންނަވާތަން. ކިހިނެއްތޯ މީނަ މިތަނަށް ވަދެވޭނީ؟ ނާޒިމަކަށް ނުވަދެވޭނެ ރައީސް އޮފީހުގެ މި ކޮޓަރިކޮޅަކަށް. އޭނައީ ކާކުތޯ؟ ހަމަ އަޅުގަނޑު ފާޑު އާދައިގެ މީހެއް އެ ދުވަހު އެއީ. އެހެންވީމަ މީ ގޯހެއް. މީ ގޯހެއް. އަޅުގަނޑު އަދި މި ޕޮއިންޓަށް ފަހުން އަންނާނަން. އަޅުގަނޑު އޭ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ތަންކޮޅަކީ މި ހުންނެވީ ރައީސް ނަޝީދު. ރައީސް ނަޝީދުގެ ފަހަތްޕުޅުގަ ތިއްބެވި އެބޭފުޅާގެ ކެބިނެޓު. މީގަ އެބަ އެއްބޭފުޅަކު މަދުވޭ އިނގޭތޯ. އެއީ ކޮން ބޭފުޅެއްތޯ؟ އެއީ އޭރުގެ ނާއިބް ރައީސް. އޭރުގެ ނާއިބް ރައީސް އެމްޑަބްލިއުއެޗް މަނިކު. އެމްޑަބްލިއުއެޗް މަނިކު ވަޑައެއް ނުގަންނަވާ. ކީއްވެގެންތޯ އެމްޑަބްލިއުއެޗް މަނިކު ރައީސް ނަޝީދަށް އެ ދުވަހު އެހީތެރިވެ ދިނުމަށް ނުހުންނެވީ؟ އަޅުގަނޑު ބޭނުން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގެ 12 ވަނަ މާއްދާގެ ހާޔަށް ބަލާލަން. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 12 ވަނަ މާއްދާގެ ހާގަ މިއޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް. ހާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާޖިބްތަކާއި މަސްއޫލިއްޔަތުތައް އަދާކުރުމަށް އެހީތެރިވެ ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަކު ހުންނަން ވާނެ. ގޭގަ ހުންނަން ވާނެ ވާހަކައެއް ނޫނޭ އިނގޭތޯ. އެތާ ހުންނަން ވާނެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަސައްކަތަށް އެހީތެރިވަޑައިގެންދެއްވަން. ފެބްރުއަރީ 7 ވަނަ ދުވަހު އެބޭފުޅާ އޮފީހަކު ވެސް ވަޑައިނުގަންނަވާ. އެއޮއް ބޮޑު ކަންތައް ދިވެހި ޤައުމަށް ދިމާވެގެން އުޅުން އިރު މިބޭފުޅާ ކޮންތާކުތޯ ހުންނެވީ؟ އެމްޑަބްލިއުއެޗް މަނިކު ކޮންތާކުތޯ ހުންނެވީ؟ މީ ބޮޑު ސުވާލެކޭ އިނގޭތޯ. އެހެންނަމަވެސް، ހުވާކުރައްވާ ވަގުތު އާއްމު އަވަހަށް ކޯޓުކޮޅު ލައްވައިގެން ވަޑައިގަންނަވާފި ކުއްލިއަކަށް. މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެންގެ ހިތުގަ އެބަ ޝައްކުތަކެއް، ސުވާލުތަކެއް އުފެދޭ. އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާނަމޭ މީކީ މިހެން ހަމަ ހުރެލާފަ ރައީސުލްޖުމްހޫރިއްޔާއަކު އިސްތިއުފާ ދިނީއެކޭ. މި ފޮޓޯއިން ތި ފެނިވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ.